ও ড্রাইভার, ও ড্রাইভার, তোর হেল্পার পাঠা বেটা, আমি আইছি, ওই বেটা। যাই হোক, ইবার আর লেট অইতো নায়, আইজকে সকাল সকাল বার অই গেছি। আইজ যদি ফ্লাইট মিস অই যায়, তে জীবনে বিদেশ যাইতাম নায়। ইন্না লিল্লাহ, ব্যাগ ইগুর ভিতরে যত মাল লইছি, প্লেনে নিতে পারবো নি, আল্লায় জানে। যাই, কিতা করমু? আর একটা ভুল করিলাম, উড়াতাড়ার মাঝে তো জুতা উল্টা পাল্টা করি ফিন্দিলাম। অইছে, প্লেনর হেল্পারে গরিব মনো করিয়া সামনর সিট দিবো আমারে। ওবা চাইয়া দেখো চাই, আর একটা ভুল করিলাম। চশমার ঘরো কইলাম, ওগুর ডান্ডাটা লাগাইয়া দে। দেখো চাই, একটা নাট লাগাইয়া দিলে তো সুন্দর অই যায়। যাই হোক, কিতা করমু, ফিন্দিলাই। মনো হয় নায়কর লাখান লাগের। যাইগি। আটি আটি যাইগি, কিছু টেকা বাঁচাইমু। পাও বেদনা করে তো, ব্যাগ ইগু লড়াচড়া করে। ও ড্রাইভার, ও ড্রাইভার, উবা। কিতা বা, কই যাইতায়? আমারে রে বাউ এয়ারপোর্ট খান দিয়া আনিয়া। এয়ারপোর্ট নি, 30 টেকা দিবায়। ইন্না লিল্লাহ, 30 টেকা কই কিতা লাগি? আচ্ছা, এক কাম কর রে বা, টানিয়া যাইস। আচ্ছা, আচ্ছা, উঠো তুমি। উবা, টান দিস না, আমি উঠি যাই। আচ্ছা, লাজে দেখিয়া উঠো। ওই গো মাই। ও বেটা, ব্যাগটা দে। আচ্ছা, উবা দিরাম আমি, তুমি লামিও না। ইয়া আল্লাহ, অত ভার কিতা বা ব্যাগ ইগুত? ও বাবা, ই ব্যাগ ইগুত কিতা অত ভার? আমি তো বেটা বিদেশ যাইয়ার, এখন ই দেশে গিয়া মাংস খাই দিন, দাঁতর চিপাত হামায়, ওটার লাগি খাটি পাইতাম না, ওটার লাগি খাটি কতটা লইছি। ও শেষ নি, আর কিচ্ছু লইছো অইছো না নি? আচ্ছা রে, অতটা মাতা লাগতো না, রিক্সা ঘুরা, ফট করি ঘুরা। একটু টানিয়া যা, গাড়ি দেখিয়া যা, আমি বিদেশ যাইতাম বেটা। জুরে টান দে, জুরে টান দে, টান দে, টান দে, টান দে, ফাড়িলা, টান দে, আগুয়া বে, টান দে, টান দে বেটা, টান দে, আরো জুরে টান দে, আরো জুরে টান দে, ফ্লাইট মিস অই যাইবো, টান দে, টান দে। কিতা টানস বেটা, জুরে টান দে। ওই, ই যে উলি লাগাইছো, তে তো প্রাইভেট কার এখান লইতায় বা, আমার এখানে ডাকলায়। ওই বেটা, একটু টানিয়া যা বেটা, আমার ফ্লাইট তো মিস করিলিবে। বালা কিচ্ছু খাস না কেনে তুই? খাইলে তো তোর শক্তি অইলো নে। বাবা নু পুত, আর একটু টান দে, আর একটু টান দে রে বা। ইয়া আল্লাহ রে বাবা, কুন সময় গিয়া পৌঁছিতাম? এই বেটা, ওই, অনো উবা, অনো উবা, অনো উবা। কিতা বাবা, ইনো আবার কিতা অইছে? এই বেটা, তোরে আমি কইলাম এয়ারপোর্ট লইয়া যাইতে, তুই আমারে ইবা কই লইয়া যাস? এয়ারপোর্ট তো অউ আইছি, ওই দেখ না প্লেন খাড়া। ও বাবা, ইনো লামিও না, ইখান তো কুনু এয়ারপোর্ট নায়। ও বেটা, সাইড অইলে কিতা, ব্যাগটা লামাইয়া দেস না কেনে? আচ্ছা রে বাবা, ভাই, দিরাম লামাইয়া, উবাও। এই আস্তে আস্তে লামা, আস্তে আস্তে লামা, কাচর মাল বেটা, ভাঙ্গিলিলো নে। তুরার দাগে আসলে, ইয়া, ইয়ে বাটি। ও মাই গো। ওই বেটা, তুমরা মানষে সময় অসময় বুঝো না। কত সময় চাইরে আমার গেছ থাকি টেকাগুন নিতে গিয়া, বুঝছত নি? এয়ারপোর্ট অউ তো ইয়া, তুই আমারে লইয়া যাই দেখি আরক কানো। অনে বেটা তোর ভাড়া, অনে। কইলাম ও বেটা, ইখান এয়ারপোর্ট নায়, তার বাদে আবার বেটা লামি গেল। ইয়া মালিক, আইজও মনে হয় প্লেন মিস করিলিলাম মনে। তুরার লাগিয়া, আমার লাগি মনে হয় এবো উবাই রইছে রে বো। হায় আল্লাহ, ইয়া মালিক, আল্লাহ, আল্লাহ। ও হেল্পার কই গেল? ব্যাগটা নিয়া উঠাইতো না নি? ও হেল্পার, ও হেল্পার, ও হেল্পার। বিষয়টা বুঝলাম না, আমি ডাকি হে হুনে না কিতা লাগি আমার কথা। ও ড্রাইভার, ও ড্রাইভার, তোর হেল্পার পাঠা বেটা, আমি আইছি, ওই বেটা। না, ইলা ডাকি আর অইতো নায়, আমার কলজা উলজা হুকাই গেছে, অনো বই কত সময়। দেখি আর একটা ডাক দিয়া। ও ড্রাইভার, ও ড্রাইভার, আমারে নিস রে বা, আমি অনো বনো রে বা, ও ড্রাইভার। চাচাইন বা, ডাকতে ডাকতে হেরান অই যিরাম, টাইমও যারগি ওভার অইয়া। আমারে নি অখন ফালাইয়া যায়গি হে। ও দিকের ফুয়া এগু, ও ফুয়া, ওই রে, ও বাবা, ওবায় আও, ওবায় আও। ই বেটায় আবার ডাকে কিতা লাগি? দেখি চাই কিতা অইছে। কিতা বা, কিতা অইছে? ইনো বই রইলা এখানে? মাতিস না রে বাবা, আমি যাইতাম আছলাম বিদেশ কাতার। রিক্সা ড্রাইভারে এয়ারপোর্ট থইয়া রে বা, আমারে হারছিল লইয়া গিয়া অন্য বায়। বাদে রিক্সা ড্রাইভাররে খেদাইয়া দিলাইছি, আমি চিন্তা করি রে বাবা, আমি অনো লামছি। অউ দেখরে নি রে বাবা, প্লেন। অত ডাক ডাকলাম রে বা, একটা ডাকর জুয়াপও দেয় না হ্যান্ডিম্যানে ড্রাইভারে রে। কত হাজার ডাক ডাকলাম, একবার তা ডাকিয়া ক রে বা, আমারে নিতো রে বা, অউ প্লেন খান্তায়। জুরে করি একটা ডাক দিস। ধুর মিয়া, এয়ারপোর্টর লিগা হনো। হন থাকি যাইন মানুষ বিদেশ, গিয়া দেখো প্লেনে তুমারে কিমান থইয়া গিয়া হারছে। ইখান মিয়া অইলো গিয়া cadet college, ইনো প্লেন ইখান হাজাইয়া রাখছে। আর তুমি অউ প্লেনর বার চাইয়া ফ্লাইট মিস করিলছো। ধুর মিয়া, হন থাকি উঠো, উঠিয়া হনো যাও, হনো গেলে প্লেন পাইলিবায়। হারছিল তো রিক্সা ড্রাইভারে আমারে এয়ারপোর্ট কইয়া অবায় লইয়া। আমি যদি ইনো না লামতাম চিল্লাইয়া। ওবা ফট করি যাও, কোমর খান লড়াইয়া যাও অনো, না অইলে ফ্লাইট অউটাও মিস করবায়। দেখো না চাইয়া, রিক্সার ড্রাইভারে কইছে অনো নামি দিতা, তাইন অনো ফট করি নামি গেছইন প্লেন দেখিয়া। কিতা বুঝিয়া যেন বেটায় অনো নামলো, এয়ারপোর্ট হনো আর বেটায় অনো নামি গেছে প্লেন দেখিয়া। এখন যদি বেটায় আমারে পাইতো না আর আমি যদি কইতাম না, তে বেটায় সারাদিন অনো বইয়া বার চাইলো অনে। হায় রে পাগল রে, বিদেশ গিয়াও বেটায় কিতা করতো। দেখছো নি বা চাইয়া, এয়ারপোর্ট অইলো হবায়, রিক্সা ড্রাইভারে লইয়া যাইতে গেছিল হবায়। আধা পথো গিয়া তো আমার সবতা নিলো গিয়া অনে। অউ ফুয়াগুতা কইছে যে এয়ারপোর্ট হবায়, আরো খান কথা, যেদিন ফুয়াইগে কইতো না, সারা রাইত আমি অনো বইলাম অনে। প্লেন তো ইখান চালো না অনে। শেষ, ইবারও আমার যাওয়া অইলো না, ফ্লাইট মিস অইগেলো।